기분 좋은 변화 품격 있는 강남 NEWS 오늘 오후에는 대부분 해상이 구름 많겠는데요. 물결은 2m까지 일겠습니다. 내일 오전에는 서해면바다와 제주도 남쪽면바다에서 한때 비가 오겠습니다. 물결은 2m까지 일겠습니다. 내일 오후에는 모든 해상에서 비가 오는 가운데 물결은 2.5m까지 일겠습니다. 다음은 제주도 앞바다 날씨 보겠습니다. 오늘 오전에 구름 많겠고 물결은 1.5m까지 일겠습니다. 오늘 오후에도 구름 많겠는데요. 물결은 1.5m까지 일겠습니다. 내일 오전에는 흐리겠고 물결은 2m까지 일겠습니다. 내일 오후에는 흐리고 비가 오는 가운데 물결은 2.5m까지 일겠습니다. 8월 19일부터 8월 26일까지 제주도 해상에 중기해봅니다. 이번 예보 기간에는 19일과 24일에 비가 오겠습니다. 바다의 물결은 최대 3m로 일겠습니다. 지금까지 해상 날씨였습니다. 기상캐스터 배혜지 기상캐스터 배혜지 기상캐스터 배혜지 기상캐스터 배혜지